그 자전거는 오래도록 움직이지 않았다. 학교 옆 철문 옆에 세워져 있던 녹슨 자전거 한 대. 흙먼지가 얹어 있고 타이어에는 바람이 빠져 있었다. 하지만 그 자전거를 보는 순간 나는 멈춰버린 시간을 마주한 듯한 기분이 들었다. 그건 형의 자전거였다. 어릴 적형이 타던, 그리고 내겐 한 번도 탈 기회가 없었던 형의 유일한 물건. 형이 떠난 지 벌써 15년이 넘었다. 지금은 내 나이가 형이 죽었을 때의 나이를 훌쩍 넘어섰지만 형의 모습은 내 기억 속에서 늘 17살로 남아있다. 까무잡잡한 피부에 땀에 젖은 머리카락, 그리고 골목 끝까지 내달리던 은색 자전거. 그 위에 올라탄 형의 모습은 늘 자유롭고 조금은 멀게 느껴졌다. 그 자전거를 다시 보게 된 건 아버지 댁을 정리하던 어느 여름날이었다. 마당 한쪽에 방치된 자전거. 처음엔 그저 버려야겠다고 생각했지만 페달에 얹힌 형의 손자국을 보는 순간 나는 그 자리에서 한참을 서 있었다. 바퀴는 녹슬었고 체인은 떨어졌지만 이상하게도 그 자전거는 그대로의 모습으로 내 기억 속 형을 데려왔다. 나는 자전거를 조심스레 끌고 창고 안으로 옮겼다. 그리고 닦기 시작했다. 그 과정은 단순한 청소가 아니었다. 형과의 기억을 하나하나 꺼내어 닦아내는 시간이었다. 형은 그 자전거를 타고 학교를 다녔고, 내가 울 때마다 태워서 뺑뺑이를 돌며 울음을 그치게 했고, 비 오는 날엔 그 자전거 바퀴에 튀긴 흙물이 내 교복에 묻었다고 엄마에게 혼나기도 했었다. 그런데 이상하게도 어느 순간부터 그 기억들이 흐릿해져 있었다. 형의 목소리, 형이 내게 했던 말, 그 따뜻하고 단단했던 등이 떠오르지 않았다. 시간은 그렇게 우리의 기억을 지워가고 있었고 나는 그걸 자각하지 못한 채 살아가고 있었다. 하지만 지금 이 녹슨 자전거 앞에 서 있는 나는 다시 형을 만난 듯한 기분이었다. 형은 내 어린 시절 전부였다. 친구가 별로 없던 나에게 형은 가장 친한 친구였고 유일한 놀이터였다. 비가 와서 운동장이 젖은 날에도 형은 꼭 자전거를 끌고 나와 내 손을 잡았다. 그리고 말없이 안장에 나를 태우고 동네를 돌았다. 나는 형의 등에 매달려 바람을 맞았고 형은 그걸 당연하다는 듯 받아들였다. 우린 그 자전거 위에서 싸우기도 하고 웃기도 하고 울기도 했다. 기억나는 어느 여름날 동네 뒷산까지 올라가던 일이 있었다. 자전거를 끌고 오르막길을 올라가던 형은 숨을 헐떡이며 말했다. 정우야, 형 힘들다. 내가 좀 밀어봐. 그때 나는 너무 작아서 자전거를 밀 힘도 없었지만 형은 그렇게라도 나를 참여시키고 싶어 했던 것 같다. 형은 내가 뒤에서 양손으로 프레임을 밀고 있다고 생각하며 더 큰 소리로 웃으며 말했다. 우리 진짜 팀이네. 그 말이 어찌나 뿌듯했던지 난 그날 하루 종일 어깨에 힘을 주고 다녔다. 형의 자전거는 당시로선 꽤 비싼 편이었다. 아버지가 오랫동안 모은 돈으로 사준 첫 선물이었다. 형은 그 자전거를 무척 아꼈다. 하지만 동생인 나만은 외회였다. 내가 타고 싶다고 하면 안장 높이를 낮춰주고 체인을 닦아주고 옆에서 지켜봐 주었다. 나는 몇 번이나 넘어졌고 무릎이 까졌지만 형은 한 번도 짜증 내지 않았다. 그저 무릎에 밴드를 붙여주며 다음엔 더 멀리 가보자 라고 했다. 그러다 어느 날 자전거가 고장 났다. 체인이 빠지고 브레이크가 잘 들지 않았다. 나는 형이 많이 속상해할 줄 알았다. 하지만 형은 오히려 웃으며 말했다. 이제 너 타. 고장 났잖아. 그래도 움직이긴 하잖아. 조심해서 타. 그 말이 어쩐지 이상했다. 마치 형이 더 이상 자전거를 탈 일이 없다는 듯한 그런 느낌이 들었기 때문이다. 그리고 며칠 후, 형은 사고를 당했다. 그날은 유난히 더운 여름이었다. 매미 소리가 집 안까지 울릴 정도로 요란했고 아침부터 습기가 눅눅하게 살을 따라붙었다. 형은 자전거를 타고 친구들과 약속이 있다며 집을 나섰다. 나는 함께 가고 싶었지만 형은 말했다. 오늘은 친구들이랑만 놀고 올게.
내일은 너랑 달리자. 그 말이 형과 나눈 마지막 대화였다. 낮 3시쯤이었을까. 동네 아줌마가 우리 집 초인종을 다급하게 눌렀다. 어머님, 정환이 사고 났대요. 큰 길에서 자전거랑 부딪혔다고. 그 말을 듣는 순간 엄마의 얼굴이 하얗게 질렸고 나는 뭔가 잘못되었다는 걸 본능적으로 알았다. 엄마와 나는 맨발로 뛰쳐나갔다. 골목 끝 구급차 불빛 사이로 형의 자전거가 망가진 채 누워 있었다. 형은 곧바로 병원으로 옮겨졌지만 이미 큰 부상이 있었다고 했다. 머리를 크게 다쳤고 의식은 돌아오지 않았다. 엄마는 병실에서 울음을 멈추지 못했고 아버지는 벽에 기대어 담배를 물고 있었다. 나는 작고 차가운 손으로 형의 손을 잡았지만 그 따뜻했던 손가락들은 점점 식어가고 있었다. 의사는 말했다. 지금 상태로선 준비하셔야 할 것 같습니다. 그 말은 너무도 차갑고 빠르게 우리를 덮쳤다. 그리고 이틀 후 형은 끝내 눈을 뜨지 못한 채 세상을 떠났다. 나는 장례식 내내 말이 없었다. 모든 소리가, 모든 빛이 멀어진 듯했고 시간이 멈춘 것처럼 느껴졌다. 그때 형이 남긴 유일한 물건이 바로 그 자전거였다. 병원에서 돌아온 아버지는 녹슨 자전거를 아무 말 없이 마당 구석에 세워두었다. 아무도 그 자전거를 건드리지 않았다. 그건 우리 가족의 상징이었고 아무도 들춰보고 싶지 않은 상처이기도 했다. 나는 그 이후 자전거를 타지 않았다. 동네 친구들이 함께 자전거 타러 가자고 해도 거절했고 학교 자전거 여행에도 빠졌다. 그 2개의 바퀴가 도는 모습만 봐도 형이 마지막으로 탄 순간이 떠오르고 내 이름을 불러주던 마지막 음성이 귓가를 스쳤다. 사람들은 말한다. 시간이 지나면 괜찮아질 거라고. 하지만 어떤 상처는 시간이 지난다고 아물지 않는다. 그저 덜 아프게 되는 법을 익혀갈 뿐이다. 형이 떠난 후 집안에는 보이지 않는 정적이 드리워졌다. 엄마는 말이 없어졌고 아버지는 늘 밖에서 시간을 보냈다. 나 역시 형이 앉았던 식탁 자리를 외면했고 형이 쓰던 방 문을 마주칠 때마다 고개를 숙였다. 형이 없어졌다는 사실은 현실이었지만 마음속 어디에선가 아직은 아닐지도 모른다는 부정이 내 안에서 버티고 있었다. 형의 자전거는 마당 한쪽에 방치되어 있었다. 비가 오면 비를 맞았고 눈이 오면 덮였다. 아무도 신경 쓰지 않았다. 하지만 나만은 매일 그 자전거를 흘깃 바라봤다. 다리가 자라서 안장이 낮아 보이던 자전거. 그 위에 앉아 형이 내게 바람 시원하지? 라고 웃던 장면이 떠올랐다. 나는 그 자전거를 피하려 했지만 결국 그 자리에 끌려갔다. 형의 자전거 앞에 섰을 때 나는 처음으로 고백했다. 형, 나 사실 한 번도 제대로 형한테 고맙다고 말한 적 없었지. 나는 자전거 안장을 조심스레 닦기 시작했다. 기름때와 먼지로 가득한 안장, 녹슨 체인, 휘어진 핸들바. 그 모든 것들이 마치 형이 말없이 짊어졌던 짐처럼 느껴졌다. 나는 며칠에 걸쳐 자전거를 손봤다. 인터넷으로 체인 교체 방법을 검색했고 타이어에 바람을 채우고 닦고 또 닦아 은색 프레임이 희미하게 남아 빛을 되찾았다. 그리고 다시 페달을 밟기 시작했다. 처음은 어색하고 낯설었다. 하지만 이내 익숙한 기분이 들었다. 형의 등에 매달려 달리던 그 감각, 뒤에서 바람을 맞던 그 기억이 몸으로 되살아났다. 그날 나는 형이 달리던 골목을 그대로 따라 달렸다. 형이 지나던 시장길, 동네 뒷산 입구, 그리고 놀이터. 그 모든 길은 마치 시간 속에 고정된 배경처럼 그대로 있었다. 그 길 위에서 나는 비로소 울었다. 그동안 숨겨왔던 슬픔, 미안함, 그리움이 페달을 밟을 때마다 북받쳐 올라왔다. 그 자전거는 내가 기억에서 도망치지 않게 해주는 유일한 열쇠였다. 그 자전거를 다시 움직이게 만든 그 여름 이후 나는 종종 혼자서 달렸다. 형이 자주 가던 뒷산, 자전거 바퀴 자국이 남아있던 공터. 그곳은 내겐 성소 같았다.
형의 부재를 인정하기까지 15년이 걸렸다. 하지만 형이 내게 남긴 것은 상실만이 아니었다. 그날 자전거 안쪽 프레임에서 나는 편지 한 통을 발견했다. 작게 접힌 메모지 하나. 정우야. 언젠간 이 자전거를 내가 탈 줄 알았다. 너는 내가 가장 아끼는 동생이니까. 비록 말로는 잘 못했지만 나는 너랑 자전거 타던 시간이 정말 좋았어. 언제나 너의 첫 번째 팀, 형이. 그 글을 읽고 나는 하늘을 올려다봤다. 처음으로 마음속에서 이제 괜찮다는 말이 들려왔다. 그건 형이 내게 남긴 마지막 선물이었다. 지금도 나는 가끔 자전거를 탄다. 어떤 날은 아이와 함께, 어떤 날은 혼자서, 그리고 그럴 때마다 바람을 가르며 등 뒤에서 들리는 듯한 목소리가 있다. 바람 시원하지? 나는 웃으며 대답한다. 응, 형 지금도 좋아. 그리고 나는 안다. 어떤 사랑은 말보다 오래 남는다는 걸.